ليعبدون। আল্লাহ তাআলা কালামে পাকর মধ্যে বয়ান ফরমার, ও দুনিয়ার মানুষ অল, তোঁয়ারারে এনে এনে ন বানাই, অনর্থক ভাবে ন বানাই। আঁই আল্লাহ বড় এক্কান উদ্দেশ্য লইয়েরে দুনিয়ার মধ্যে দুয়া জাত সৃষ্টি গরি গেইলম। উগ্গা জাতর নাম অইয়্যে দে জিন জাত, আর উগ্গা জাতর নাম অইয়্যে দে ইনসান। জিন আর ইনসান দুই জাতরে দুনিয়ার মধ্যে ফাটাইলম দে, একমাত্র উদ্দেশ্য আছে এক্কান, إلا ليعبدون। আল্লাহ পাকে কালামে পাকর মধ্যে বয়ান ফরমার, আঁই আল্লাহ দুনিয়ার মধ্যে অনর্থক ভাবে হনো জিনিস সৃষ্টি ন গরি, ন বানাই, ন ফাটাই। দুয়া জাতরে দুনিয়ার মধ্যে ফাটাইলম দে, আঁই আল্লাহর এবাদত গরিবেল্লাই। হার এবাদত? আল্লাহর এবাদত। আল্লাহ হন? لا إله إلا الله। আওয়াজ দি হঅ, لا إله إلا الله محمد رسول الله। আল্লাহর এবাদত গরিবেল্লাই একমাত্র আল্লাহ দুনিয়াত ফাটাইয়্যে দে। এবাদত ইন কি? ইমানরে দুরুস্ত গরিবা। ইমান যদি ঠিক ন থাকে, এবাদত ইন হনো হামত ন আইবো। অবা, অনে বেড়াইতে যঅন আগে ঠিক গরিবে নাকি আগে নাস্তা ঠিক গরিবে? আগে ঘর ঠিক গরা ফরিবো। তালর বাড়িত যাইলে এক ডইল্যা নাস্তা, অউর বাড়িত যাইলে এক ডইল্যা নাস্তা, তালতো বইনর হাঁছে যাইলে এক ডইল্যা নাস্তা, হালার হাঁছে যাইলে আরেক ডইল্যা নাস্তা। ঘর ঠিক ন গরিয়েরে যদি আগে নাস্তা লই ফেলো, আগে হডে যাইবে ঠিক গরন ফরিবো। আর ন নাস্তা ফেলাই দিয়া ফরিবো। আল্লাহ পাকে কালামে পাকর মধ্যে বয়ান ফরমার, এবাদতর আগে পূর্ব শর্ত অইয়্যে দে ইমান ঠিক গরিবা। ইমান যদি ঠিক গরো দে অয়, অনর নামাজ হামত আইবো, রোজা হামত আইবো, কুরআন তেলাওয়াত হামত আইবো, তসবিহ তাহলিল হামত আইবো, দরুদ শরীফ হামত আইবো, নিশি রাতিয়া উডি উডি যে জিকির গরিবো, لا إله إلا الله। এরে হিম্মে গরিয়েরে যে হষ্ট গরি গরি এবাদত গরিবো, ইমান ঠিক থাকনর দ্বারাই অনর এবাদত ঠিক থাকিবো। আর নয়তো অনর এবাদত কি ন অইবো? ঠিক ন অইবো। আল্লাহ তাআলা কুরআনর অইন্য আর উগ্গা জাগার মধ্যে যাইয়েরে বয়ান ফরমার, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। আল্লাহ পাকে কালামে পাকর মধ্যে বয়ান ফরমার, যে সমস্ত বন্দা বান্দি অলে আঁই আল্লাহর ডর আর মহব্বত ভালোবাসা লইয়েরে আঁই আল্লাহর এবাদত বন্দেগি গরে, সেই বন্দাল্লাই বুলিয়েরে পুরস্কার স্বরূপ আল্লাহ পাকে বলে জান্নাত রাখে। কি রাখে দে? জান্নাত। তইলে এবাদত যিন গরি, ইন ব্যর্থ যার না হনো? ইন ব্যর্থ ন যার, ইন ব্যর্থ ন যার দে কিয়া? এবাদত গরি দে একমাত্র আল্লাহরে ফাইবার লাই। তইলে আল্লাহ এবাদত গরি দে ইয়ানর পুরস্কার স্বরূপ, ইয়ানর আজর স্বরূপ বন্দার লাই কি রাখি দে? জান্নাত, জান্নাত, জান্নাত। এবাদতর হতা খিয়াল গরন আইবো। হন সমর মধ্যে, যেই সমর মধ্যে অনত্তুন আল্লাহর ডর কলবর ভিতরে থাকিবো, অনত্তুন যদি কলবর মধ্যে আল্লাহর ডর থাকে দে অয়, অনত্তুন নমাজ ফরানি আইবো, রোজা রাখানি আইবো, গিবত গরানিত্তুন বাঁচিত ফারিবে, চুরির গুনাত্তুন বাঁচিত ফারিবে, জেনার গুনাত্তুন বাঁচিত ফারিবে, আর নয়তো বাঁচিত ন ফারিবে। কিন্তু আল্লাহ পাকে বয়ান ফরমার, আল্লাহর হাঁছে যে গুনা গইল্লে, গুনা এগিনরে শরম কবুল গরিয়েরে, আল্লাহর দরবারর মধ্যে হাজির গরিয়েরে, আই পরওয়ারদিগারে আলম, দুনিয়াত ফাটাইলেন দে অনর গোলামি গরিবাল্লাই। আল্লাহ, অনর গোলামি গরি ন ফারি, মনে যেন চাই এন গরি গরি এরে হায়াত হারাই। আল্লাহ, দুনিয়ার মাঝে এন হনো গুনাহ নাই, যে গুনাহগান আঁর আমলত নাই। আল্লাহ, এন গুনাহ আছে, যে গুনাহগিন সমাজর মাঝে যদি জানে দে অই, ঘরত্তুন বাইর গরি দিবো। আল্লাহ, সমাজত্তুন বাইর গরি দিবো, এরহিম্মে গুনাহ আছে। আল্লাহ, এন হনো গুনাহ নাই, যে গুনাহগান আঁর আমলত নাই। হাইল কিয়ামতর মাঢর মধ্যে আল্লাহ, এরহিম্মে গুনাহ লইয়েরে অনর দরবারর মধ্যে কিভাবে হাডাইয়ুম, কিভাবে চোখ দেহাইয়ুম? আল্লাহ, দুনিয়াত্তুন যাইবার আগে দিয়েরে আঁই আল্লাহ অনে আঁর গুনাহগিন মাফ গরি দিয়ো। এরহিম্মে গরি গরিয়েরে দোয়া গরা ফরিবো। যদি দোয়া ন গরো, হাঁন্দে দে ফোয়ায় দুধ ফায়, দোয়া ন হাঁন্দে দে ফোয়ায় ফায় না। আল্লাহ, গুনাহ গরি, অফরাধ গরি। কিন্তু অফরাধ গইল্লে, এই অফরাধ ইয়ান হামত আইবো হত্তে, যেত্তে আল্লাহত্তুন মাফ চাইবো। আল্লাহত্তুন কি চাইবো? মাফ চঅন ফরিবো, মাফ চা ফরিবো। যদি মাফ চাই ফাইন্নো দে অয়, তইলে অনে কামিয়াব। কিভাবে গরিয়েরে? হাঁদনর দ্বারাই কি ফায়দা? আঁরাত্তুন বুঝত ন আই, ইন ভালা গরি বুইজ্জে দে সাহাবি অলে, তাবিইন অলে, তবে তাবিইন অলে, আঁরার আকাবেরে দ্বীন অলে বুজুর্গি, সাহাবি অলে বুইজ্জে, রসুলে পাকরে সাহাবি অলে ফাইয়্যে, আল্লাহর পয়গম্বরে মুখত্তুন বাইর গইত্তে দেরি অই গেইয়ে গই, সাহাবি অলে আদর্শ ইয়ানরে বাস্তবায়ন গইত্তে দের ন গরে। সাহাবি অলে সব কিছু বেগ্গিন গ্রহণ গরি লইয়্যে, আল্লাহ রসুলত্তুন যেইন দেইক্যে। আর আঁরা উলামায়ে কেরাম অল আঁরা যিন গরি, এহন উম্মত অলে শুধু ছাড়ি দে, হুজুর গরি দে, হইতে আর কান হইতে। আর সাহাবি অলে আল্লাহ রসুলত্তুন যিয়ান দেইক্যে, ইয়ান গ্রহণ গরি লইয়্যে। আর আঁরা এহন হুজুর অলে যিয়ান গরে, ইয়ান আঁরা ন গরি। ইয়ান উল্টো গরি। তো আঁরার লয় আর সাহাবির লয় ব্যবধান আছে। রসুলে পাকর জলিল একজন সাহাবি, প্রথম নম্বরর সাহাবি, যেই সাহাবির নাম অইলদে আবু বকর, খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার, আল্লাহ রসুলর সাহাবি আবু বকরে বয়ান ফরমার, একদিন মক্কাত্তুন বাইর অইয়েরে মদিনা শরীফর মধ্যে যার, কুফার মধ্যে যার, যেই জাগার মধ্যে যাইবো, জাগা ইয়ানর মধ্যে যনর ফর দিয়েরে রসুলে পাকর সাহাবি খলিফাতুল মুসলিমিন আবু বকর জাগা ইয়ানর মধ্যে যনর ফর দিয়েরে দেখে উগ্গো জানাজা হাজির অই, লাশ আগে গই। রসুলে পাকর সাহাবি আবু বকরে বয়ান ফরমার, যেই জাগার মধ্যে যাইয়ুম, জাগা ইয়ানত্তুন আঁল্লাই এহন ইয়ান বেশি দরহার অই গই। আঁত্তুন কি নাম হয় দে, জানাজা ফরা ফরিবো, জানাজা ফেলাইয়েরে যাই ন ফারে। ন? আঁরা তো এহন সমাজর মধ্যে হনো মাইয়াফোয়া মরতফোয়া মারা যাইলে, এদিন হাম বাড়ি যাইলে। বউত হুদুম মানুষ আছে দে সামাজিক হাজর মধ্যে হম যায়। ন? কবর কুড়াইলে মানুষ কয় বানো যায়। এদিন হাম বাড়ি যাইলে। রসুলে পাকর সাহাবি আবু বকরে বয়ান ফরমার, জানাজা ফরা ফরিবো। আল্লাহর পয়গম্বরর সাহাবি আবু বকরে জানাজা ফরিগি, জানাজা ফরনর ফর দিয়েরে কফন দফনর মধ্যে শরিক অই গেইয়ে গই। জানাজা ফরনর ফরে কফন দফন গরনর ফর দিয়েরে যেত্তে মাডি দি ফেলার, নিজর হাতে কি নাম হয় দে, মানুষ ইবারে জাড়ি দিয়ে কি নাম হয় দে, কবরর ভিতরে দি, কবরর ভিতরে দিয়নর ফর দিয়েরে, কি নাম হয় দে, মাথার হঅরগান খুলি দি, খুলি দিয়নর ফরে জাড়ি দি, তারফরে মেডি দি, জাড়ি আর মেডি দিয়নর ফর দিয়েরে, এন সমর মধ্যে অইন্য আরক ফাশত্তুন হাঁদি হাঁদিয়েরে উগ্গো মাইয়াফোয়া বলে আইয়্যে। হাঁদি হাঁদিয়েরে মাইয়াফোয়া আইয়েরে আল্লাহর পয়গম্বরর সাহাবি আবু বকররে বয়ান ফরমার, ও খলিফাতুল মুসলিমিন, ও আবু বকর, আজিয়া যে মানুষ মারা গেইয়্যে, অনে জানাজা দিলেন, অনে জানাজা ফরাইলেন, আবার দফন গরিবো। ওই ইবার নাম অইয়্যে দে জোহরাত, আর আঁই অইলাম দে জোহরাতর গর্ভধারণী মা। আঁই জোহরাতর মা। ও রসুলর সাহাবি আবু বকর, আঁরে আনোয়ারের চেহারাগান এক্কানা দেহাইবার ব্যবস্থা গরো। আল্লাহর পয়গম্বরর সাহাবী খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার, ও জুরাদর মা, অনে এতক্ষণ ন যন, এহন মারা যনর ফরে কফন দি ফেলাই, দফন অই গেইয়ে গই, মাডি দি ফেলাই, ঝাড়ি দি ফেলাই, দেহানর হনো সুযোগ নাই। কিন্তু গর্ভধারণী জুরাদর মায়, জুরাদর মার মরম মধ্যে বরদাস্ত ন গরের। درد دل کس کو کہو، کوئی تو غمخوار نہیں۔ درد دل کس کو کہو، کوئی تو غمخوار نہیں۔ اے خدا تیرے سوا کوئی مددگار نہیں۔ تنہا ماں داغ داغ شد، اماں کجا کجا نہم۔ ایک دل من صد ہر دو دل بہ کجا کجا نہم۔ মাইয়াফুয়ার দিল অইয়ে দে নরম, মরদফুয়ার দিল অইয়ে দে কঠিন। কিন্তু গর্ভধারণী জুরাদর মায় বরদাস্ত গরিত ন ফারে। ও খলিফাতুল মুসলিমিন, ও আবু বকর, আঁরে শেষবারর মতো একবার দেহাইবার ব্যবস্থা গরি দিয়ো। খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমান, ও জুরাদর মা, দেহাইবার হনো সুযোগ নাই, দেহাই ন ফারিগম। কিন্তু জুরাদর মায় এন হাঁদা হাঁদের, হাত ফা ধরিয়েরে গর্ভধারণী মায় রসুলর সাহাবীরে অনুরোধ গরের, ও রসুলর সাহাবী, অনে নরম দিলওয়ালা মানুষ নয় না? অনে চাইলে আঁই জুরাদর মারে শেষবারর মতো একবার দেহাইবার অনুমতি দিত ফারো। জুরাদর মায় এন গরিয়েরে হাঁদের, যেইভাবে হাঁদনর দ্বারায় রসুলর সাহাবী আবু বকরর চোগু দিয়েরে ফানি আই গেইয়ে গই। এক ফাশদি জুরাদর মায় হাঁদে, দ্বিতীয় ফাশদিয়েরে আবু বকরে হাঁদে। দুনু জনে হানতে হানতে চোগু দিয়েরে ফানি ফত্তে ফত্তে চোগুর ধার বই গেইয়ে গই। এই সময় মধ্যে খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমান, ও জুরাদর মা, অনে অপেক্ষা গরো, আঁই জুরাদর কবর ইবা আবার ফরিষ্কার গরি। রসুলে পাকর সাহাবী আবু বকরে বয়ান ফরমার, নিজর হাতে মাডি গরি ঝাডিয়ান আলগাই, হঅরগান খুলনর ফরে জুরাদর মারে বয়ান ফরমান, ও জুরাদর মা, চাই অনর ফুয়ার চেহারাগান চঅ। এই হতা হঅতে আর ন হঅতে জুরাদর মায় আর দেরি ন গরে। জুরাদর মায় কবরর মধ্যে যাইয়েরে চোখ দুনুয়া দিয়েরে জুরাদরে চাই। কিন্তু চঅনর সঙ্গে সঙ্গে জুরাদর মায় উগ্গা বড় আওয়াজ দিয়েরে কবরস্থানর মধ্যে বেহুশ অইয়েরে ফরি গেইয়ে। রসুলে পাকর সাহাবী আবু বকর দুঁরি গেইয়ে, ঘটনা কি? কিন্তু রসুলে পাকর সাহাবী আবু বকরে বয়ান ফরমার, জুরাদর কবর ইবা এমন ভাবে আলোকিত অই গেইয়ে, যিবা বলে কিরাম হয় দে হাজার ওয়ালি বলর ফঅরত্তুন বেশি অইয়ে। বেশি ফঅর অই গেইয়ে, আলোকিত অই গেইয়ে। আল্লাহর পয়গম্বরর সাহাবী আবু বকরে বয়ান ফরমার, জুরাদর মায় বেহুশ অই গেইয়ে গই। হতক্ষণ ফরে জুরাদর মার হুশ আইয়নর ফর দিয়েরে আল্লাহর পয়গম্বরর সাহাবী খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার, ও জুরাদর মা, তোঁয়ার ফুয়ার কবর ইবা এন আলোকিত অই গেইয়ে গই, যেইভাবে আলোকিত অইয়ে, হাজার ওয়ালি বল দিলেও এরহিম্মে গরিয়েরে আলোকিত ন অইবো। চাই ও জুরাদর মা, তোঁয়ার ফুয়ায় হন আমল্লান গরি, আঁই রসুলর সাহাবীরে হঅ। জুরাদর মায় আল্লাহর পয়গম্বরর সাহাবী আবু বকররে বয়ান ফরমান, ও আবু বকর, অনে যেরহিম্মে গরিয়েরে নামাজ ফরন, রোজা রাখন, হজ গরন, জকাত দিয়ন, আঁর ফুয়া জুরাদ আমল এগিন গরে, এন হনো আমল নাই, যিয়েন অতিরিক্ত গরি আঁর চোগুত ন ফরে, কিন্তু এরহিম্মে কা অইয়ে আঁই ন জানি। খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার, ও জুরাদর মা, যুদি বেশি হন আমল ন গরে দে অয়, কবর এরহিম্মে আলোকিত কেন অইলো? কিন্তু জুরাদর মার হতা শুনিয়েরে আবু বকরে ঘটনা বুঝিত ন ফারে, এলাকার মানুষত্তুন ফুছার লইয়ে, ও সমাজর বাপ ভাই অল, বন্ধু অল, জোরাদে এন হনো আমল গরিগি, যিয়ান তোঁয়ারার চোগর মইধ্যে ফরিগি, কিন্তু কবর ইবে এন আলোকিত অই গেইয়ে গই, হন আমল্লান গরিগি তোরার চোগত থাকিলি আঁরে হ। রসুলে পাকর সাহাবি আবু বকরর হতা ইয়ান ফুনিয়েরে এলাকার মানুষ অলে সাক্ষী দে, ও রসুলর সাহাবি, ও আবু বকর, অনে যেরহিম্মে আমল গরন, আঁইও এরহিম্মে আমল গরি। কোরআন তেলাওয়াতর আমল আছে, হজর আমল আছে, জকাতর আমল আছে, রোজার আমল আছে, নিশি রাতিয়া উডনর আমল আছে। জোরাদ ইন গরি, বেশি হনো আমল ন গরে, কিন্তু হতা এন মানুষত্তুন ফুননর ফরে দিয়েরে রসুলে পাকর সাহাবি, আল্লার পয়গম্বরর সাহাবি, খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার। ঘটনা কি, হনো কিয়ে ন জানে, কিন্তু পেরেশানি অই গেইয়ে গই। পেরেশানি অই গেইয়ে গই, এরহিম্মে হন আমল্লান আছে, এগান তোয়াই লোয়া ফরিবো, পেরেশানি ভোগ গরে। পেরেশানি অতে অতে রাইত অনর ফরে দিয়েরে আল্লার পয়গম্বরর সাহাবি খলিফাতুল মুসলিমিন আবু বকরত্তুন ঘুম আইগি। যে সময় মইধ্যে আল্লার পয়গম্বরর সাহাবি আবু বকরত্তুন ঘুম আইগি গই, ঘুমাইনর ফরে দিয়েরে ঘুমর ঘরর মইধ্যে স্বপ্ন দেখের সাইয়্যিদুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ। হার স্বপ্ন দেখে দে? আল্লার রসুলর, আল্লার রসুলরই। হার স্বপ্ন দেখে দে? আল্লার রসুলর সাহাবি। আল্লার পয়গম্বরর স্বপ্ন যুগে রসুলর সাহাবি আবু বকরর লই সাক্ষাৎ গরে, সালাম কালাম গই গই, হতা অন। রসুলে পাকে বয়ান ফরমার, ও আবু বকর, আজিয়া যে কুফার মইধ্যে গেলে, জানাজা ফইল্লে, কবর ঘুরিলে, কবর যে আলোকিত অই গেইয়ে গই, অনেক টেনশন গইত্তা লাইগ্গুন। মানুষ ইবা হন আমল গরে, অনে ন জানন, কিন্তু মানুষে ন জানে হন আমল্লান গরে, কিন্তু রসুলে পাকে বয়ান ফরমার, দুনিয়ার মইধ্যে যত ডইল্যা আগুন আছে, দুনিয়ার আগুন এগিনরে ফায়ার সার্ভিসর ফানি দিয়েরে নিভাইত ফারে, কিন্তু জাহান্নামর আগুন এগিন অইদে দুনিয়ার আগুনর তুলনায় 70 গুণ বেশি। রসুলে পাকে বয়ান ফরমার, দুনিয়ার আগুন এগিন নিভাইত ফারে, কিন্তু জাহান্নামর আগুন নিভাইত ন ফারে। জাহান্নামর আগুন নিভাইত ফারে দে একমাত্র নিশি রাতিয়া।